আমি এমপি অইয়া হারলে মোটামুটি তুমার উন্নতি। আসসালামু আলাইকুম আমজাদ ভাই। ওয়ালাইকুম আসসালাম। ভালা আছইন? আল্লায় ভালা রাখছইন। আপনার শরীর গতর ভালা তো? আছি আল্লাহর রহমতে ভালা। মানে কিতা ব্যাপার অত কুলাকুলি? ইয়া আল্লাহ, আপনে জানইন না নি? ওই যে হারাইস কুয়াইস পার্টি থাকি আমারে নু এমপি ইলেকশনর লাগি সমর্থন করিলিছে, তারা আমারে খুব বেশি জাতামারি ধরছে যে আমরার আসনো আমি তারার পার্টি থাকি খাড়াইতাম, অউ আমি খাড়াই গেছি। কোন দল থাকি কইলা, বুঝছি না। হারাইস আরে হারাইস কুরাইস, হারাইস কুরাইস, হারাইস কুরাইস। আচ্ছা, আচ্ছা। বাবা, ই পার্টির তো নামই হুনলাম না কুনুদিন। আচ্ছা, তে নিবন্ধন আছে নি? হায় রে হায়, আছে নি মানে? আগে আছিল না? ওই যে হিদিন কালো অনশন না কিতা কয়, উপাস কাপাস করিয়া নানি নিবন্ধন লইলিছে, নাই নি বা? আহা, হুরুতালি, তুমি বেশি মাতো। ঘটনা অইলো আমজাদ ভাই, নিবন্ধন আছে অবশ্যই, নিবন্ধন ছাড়া কিতা কুনু দল অইতো পারে নি? আর ইলা সরাসরি আমারে অফার করতো পারে নি। তারা জানে আমার জনপ্রিয়তা ই এলাকাত বা ই ওয়ার্ডো বা ই আসনো কি পরিমাণ জনপ্রিয়তা, দেখিয়াউ তারা যাচিয়া আমারে মানে এই সমর্থন ওই, ওই, ঠেলাইয়া দিছে, ঠেলাইয়া। ঠেলাইয়া খাড়া করিলিছে। খাড়াইছে তো ভালা অইছে, ইটা গণতান্ত্রিক অধিকার, খাড়াইতা পারইন। আচ্ছা, এখান অতা জিকাই যাই, তুমার শিক্ষাগত যোগ্যতা কতটুকু?